เจริญพรเด้อโยม โยมแม่ มาตามแนวทางลาวบ่ ครับ แนวทางเพื่อนบ้าน ตำลาวคือเก่า หลวงพี่ วันศุกร์เป็นจั่งใด หลวงพี่ เข้า 87 บ่ เอฟซี พี่น้องญาติโยมโชคหมานกันอยู่ดีเนาะ ผู้เพิ่นตาม แม่น ผู้เพิ่นซื้อเพิ่นก็ถืก ผู้เบิ่งซื่อบ่ซื้อก็บ่ถืก มื้อนี้ขอแล้วแม่นบ่ครับหลวงพี่ แม่น เป็นเลขนั่งขอคือเก่าแม่นบ่ครับ แม่น มีแต่เลขนั่งอะ บ่มีเลขคำนวณ อ๋อ ครับ มีแต่เลขนั่งขอเอา ขอมื้อเช้านี้แม่นบ่ แม่น เลขลอยมา เลขลอยมา แม่น มีสมาทานบ่หลวงพี่ แม่น มีสมาทานบ่ บ่ ใช่อยู่ คันบ่มีสมาทาน ทานเลข มันสิมาเลขใหญ่สมาทาน บ่ นั่งขอมื้อเช้านี้ติครับ แม่น มื้อนี้วันที่เลย วันที่ 11 ครับ ขอ ขอ แม่น แปดสอง เป็นตุ้ม มีเสียงรบกวนแหน่เด้อพี่น้องเอฟซี บ่ทันได้เข้าพรรษา ออกพรรษาแล้วเสียงก็ปก แนวทางลาวเด้อ พี่น้องไปจั่งใดหมดน้อ มันเช้าบ่ ตัวเลขที่ลอยมาก็เป็นสี สีแหล่ สีแหล่คือเก่าบ่ครับ แม่น สีแหล่นี่คล้ายๆ สีครามแม่นบ่หลวงพี่ แม่น โอ้ เลขงาม มันเป็นตั้งแต่สีแบบนี้เนาะ สีจั่งปากกา เลขนั่ง เลขนั่งมีแต่สีแหล่ บ่มีสีแดง สี ตัวเดียว ครับ สามตัวมีตัวใดนะครับหลวงพี่ 295 แล้วก็ 54 ตัดออกมาก็มี 92 52 95 62 วิ่งรูด วิ่งรูด 5 มื้อนี้วิ่งรูด 5 บ่หลวงพี่ แม่น โอ้ย ลืมเอา 6 หานำตัวน่ะ เขียนไหม เขียนลงหั้น 65 นี่ล่ะตัวที่ออก อยู่แก่ๆ หมู่เนี่ย ตาดีๆ เด้อติ หันมาหน่อย อยู่มุมนี่แหละติ เอาพี่น้อง วันที่